ด่วน หัวหน้าวงหมอลำดังออกมาอัดคลิปไลฟ์สด ไล่สมาชิกวงเก่าที่ลงไปแล้ว มึงไปตั้งวงเอง ถ้าอยากได้ค่าโตแฮง ถ้าอยากได้ค่าโตหลาย สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันตอนเช้ามื้อนี้เป็นเช้าที่บ่ค่อยดีปานใดท่านผู้ชม แต่ว่าสำหรับไผบางคนแล้วก็สิมักเรื่องราวแบบนี้แหละ ประเด็นดรามงดราม่า ซัดกันไปซัดกันมา ที่ผ่านมาก็คือมีหลายวงอยู่ท่านผู้ชม ศิลปินลาลง นอกจากศิลปินแล้ว พวกเฮายังบ่ฮู้เด้ เพราะว่าอีกกลุ่มคนหนึ่งเขาเจ้าก็ออกคือกัน แต่เขาเจ้าบ่ได้ถือโลกโซเชียลอยู่ในมือ พวกเฮาก็เลยบ่เห็นบางครั้งบางคราวนี่นะ แต่ว่าปัจจุบันนี้โลก 2026 แล้ว หลายคนมีสื่ออยู่ในมือ หลายคนก็อยากโพสต์ คันกรณีว่าออกไปแล้วบ่มีใจให้กัน มันก็มิดไป คันออกไปแล้วมีใจให้กัน มันก็เลยโพสต์แขวะ โพสต์เปิดโปงกันมาซั่นนะ เนาะ มีสมาชิกของวงวงหนึ่งท่านผู้ชมเอ้ย เขาเจ้าก็ลาลงตามปกตินั่นแหละ คือมือกอกมือกลอง คือซุมนี่ล่ะท่านผู้ชม อาจจะเป็นมือกีตอกมือกีตาร์ อาจารย์นักดนตรี ว่าจั่งซี้ซะ ลาลงไป ไปอยู่กับวงใหม่ แล้วก็ถิ่มขี้ใส่วงเก่าบัดเนี่ย บอกว่าวงเก่านู่นนี่นั่น ค่าโน้ตเพลงก็ออกกันเอง วงบ่ออกให้ โอ้ หลายสิ่งหลายอย่าง สมปิ หัวหน้าวงฟังเลย ก็เลยว่ามันเกินจริงเกินไปเนาะ ออกมาตอบโต้ทันทีทันใด ปกติแล้วหัวหน้าทีมงานวงวงนี้หั้นน่ะ ลาวก็มักโพสต์อยู่แล้ว การโพสต์ของลาวก็โพสต์อยู่แล้ว เพราะว่าลาวเป็น เขาเอิ้นว่าวงแห่งโซเชียลนะ เป็นเบอร์ต้นๆของประเทศไทยหั้นน่ะ ลาวก็โพสต์อยู่แล้วแหละ แต่ว่าครั้งนี้ก็คิดบ่ถึงนะ ว่าหน่วยงานนี้ที่ออกไปสิออกมาโจมตีตนเองหั้นนะ ปกติแล้วก็สิมีแต่ศิลปินเนาะ คันออกไปก็สิมีด้ามคนสองคนที่ว่าบ่พอใจให้วง แล้วก็ออกมาโพสต์ ออกมาเคลื่อนไหวให้วง แต่ว่าหน่วยงานนักดนตรีนะ อาจารย์นักดนตรีนะ ที่ผ่านมาออกไปแล้วบ่เคยที่จะออกมาโพสต์ลักษณะแบบนี้ แล้วเรื่องมันเป็นจริงหรือบ่เป็นจริงแนวใด ให้ไปฟังจากปากเนาะ ให้ไปฟังจากปากของหัวหน้าผู้บริหารวงหมอลำวงนี้ก็แล้วกัน ทุกคนเชิญไปชมพร้อมๆกันเลย เท่าเดี๋ยวนี้กูก็บ่อยู่ฮอดเท่าเดี๋ยวนี้แหละ เอาติล่ะ กูบ่ได้เป็นหัวหน้าคนมาเท่าเดี๋ยวนี้หรอก กูแม่นผู้บริหารจับฉลากเลยเว้ย โล่การันตีผู้บริหารมี แล้วสูสิด่าเอากะด่าจั่งซี้ติ ปัดโธ่ กูรุ่นใดแล้ว 43 44 ปีเด้อนี่ แล้วมาอยู่ทำมาหากิน กินข้าวกินน้ำ ให้มันรู้จักความลูก ให้มันรู้จักความ ไปอยู่อาศัยนำเพิ่น ได้เงินได้ทอง ได้หม่องอยู่หม่องเซา บักหนึ่งไปโพสต์อีก เรื่องค่านงค่าโน้ต มึงว่ากูเสียปีละกี่หมื่น ค่าโน้ตเพลงอ่ะ กูจ้างหัวหน้าทีมอ่ะ กูจ้างคนแกะโน้ต กูจ้างปีละกี่หมื่น มึงรู้หรือเปล่า โอ้โห รู้จักพัฒนาตัวเองไหม ไม่ ประเด็นมันไม่มีอะไรมากหรอก แต่ว่างงที่ว่า ซุมออกไปรวมตัวกันเนี่ย เสียสละ สูคือฮักกันแท้วะ ประเด็นลบๆนี่ ประเด็นลบๆที่สุด แต่ว่าวงให้ทิป ศิลปินให้ทิป ยามได้กินก็จั่งว่าดีติ หรือจั่งใด แล้วคอรอแคแลเนี่ย พอออกไปแล้วก็ให้ไล่วงสิติ แต่ถ้าผมไม่พูด มันได้ใจมันหยามไหม ข้อมูลลบๆ ผมเคยนิ่งแล้วไง นี่ครับ คือของวงในส่วนเรื่องนงเรื่องโน้ตนะครับ แต่ละปีเห็นบ่ เราก็มีอาจารย์สุทินหัวหน้าวง เราแกะโน้ตนะครับ เราก็สิมีค่าแรงตรงนี้อยู่แล้ว แล้วพอปุ๊บ สมมติว่าตกลงกัน ปีละหลายหมื่นนะครับ หลักหมื่นอัพอยู่แล้วนะครับ แล้วออกวงไปปุ๊บ มันจะมีเพลงดังบัดนี้ เพลงดังปุ๊บ บัดนี้อ๋อมแอมอยากร้องเพลงนี้ อ๋อมแอมจ้า เขาจัดการเอง สุอยากร้องเพลงนี้จ้า ปีหนึ่งบ่ฮอดห้าเพลงดอก พอสามเพลงมาเพลงดังนั่นน่ะ อันได้แกะนั่นน่ะ แล้วศิลปินก็ให้ทิปอยู่แล้ว เขาก็ให้ทิปของเขา บ้านฮักผู้ใดเขามี เขาให้ของมาได้เต็มคอ สูคือบ่ยอง วงสูคือบ่ยองศิลปิน สูหามาว่าส่ำนี้ติ เรื่องค่าลงค่าแรง มึงอยากได้หลาย มึงไปตั้งวงเอา เขาบ้านตั้งขนาด คือมันไม่ต่ำกว่าสตาร์ทคือ 1,000 ครับ 1,000 กว่าบาทแล้วปีนี้ มึงจะเอาอะไรอยู่วะ มึงเล่นขนาดขั้นเทพเลยเหรอ นักดนตรีหมอลำนี่สตาร์ทเขาอยู่ประมาณนี้ มึงไม่ธรรมดา บักหนึ่งไปคอมเมนต์จ้าง 500 เล่น 500 มันมีเหรอ ค่าตัว 500 มันมีด้วยเหรอ ไปคอมเมนต์คือ โอ้โห เอาใหญ่สนุกใหญ่ มีแต่บักนักดนตรีระดับมือโลก สมมุติว่ามือกลองนี่สองบัก บักหนึ่งเป็นผู้ตี ตีคนเดียว มึงก็ได้ค่าแรงเพิ่มอีก มึงจะเอายังไงอีกอะ มาอยู่นี่ก็ปั้นเอาอยู่นี่คือเก่า มาอยู่นี่ตะกี้คนบ่รู้จัก มาอยู่นี่พ่อโจก็คิดแนะนำ อ้าว วงต้องตีแบบนี้ โจ๊ะแฉโจ๊ะแฉแน่แบบนี้ กินอยู่นี่ กินเขาอยู่นี่ ให้มันรู้จักคุณเขาคุณน้ำลูก พ่อบ่ได้ว่า คืออยากมาบอกกันนี่คือ ให้มันมีผู้ใหญ่ผู้น้อย ให้มันมีผู้ใหญ่ผู้น้อย ให้รู้จักความ บางครั้งคนเก่งๆเนี่ย เขาบ่ต้องการมากมายหรอก คนเก่งนี่มันมี แต่ว่าคนรู้จักความเนี่ย ความรู้จักความ รู้จักผู้ใหญ่ผู้น้อยนี่ ให้มันมีลูก ความเคารพให้มันมี บางคนเกิดมาวานนี่ เกิดมาวานนี่ อายุไม่กี่ปีแต่ปีนเกลียวอะ คุยอยู่ในกลุ่มผู้หลักผู้ใหญ่มันรู้จักความลูก ค่าตัวหมอลำใหญ่เขาสตาร์ทอยู่แล้วหลักพันอยู่แล้ว อันนี้ก็พันนิดๆ มึงจะเอาอะไรอีก มึงอยากไหน มึงตั้งวงเองเลย ค่าตัวระดับขั้นเทพ กฎระเบียบกติกา เห็นบ่ทุกคน บ่แม่นเดือดแต่เช้า เดือดแต่มื้อคืนนี่พุ้นน่ะ แล้วเบิ่งสีหน้าค่าตาของเพิ่นกะบ่ค่อยดีปานใดเนาะ หนุ่มโจ ยมนินทร์ หัวหน้าผู้นำทีมงานวงสาวน้อย 1 วงสาวน้อย 2 ปีนี้ก็ถือว่าเป็นปีหนึ่งทุกคนเอ้ย หลายคนก็ตั้งข้อสงสัย วงเบอร์ต้นๆขนาดนี้นะ หลายคนบอกว่าตกถังข้าวสารได้มาอยู่นี่ เป็นหยังคนจึงลาลงเป็นโหล เพราะอิหยัง ทุกคน หลายคนตั้งคำถามเลย คันกรณีหม่องนี่เป็นหม่องดี มีถังข้าวสาร มีหนองปลาให้หาปลากิน แล้วเป็นหยังคนจึงแห่กันลาลง ทั้งนักดนตรี ทั้งศิลปิน เดี๋ยวข้อยสิตอบง่ายๆก็แล้วกันเด้อ เอาง่ายๆเลย วงใดที่มีหม่องให้เจ้าหาเงินหลาย หม่องนั่นจะมักเป็นบ่อนที่อึดอัดที่สุด ผู้ที่เป็นหัวหน้าวงเขาเจ้าก็ได้ลงทุน บ่แม่นว่าเขาบ่ได้ลงทุน ยิ่งงานหลายเขายิ่งลงทุนหลาย ยิ่งค่าจ้างหลายยิ่งลงทุนหลาย แล้วสิ่งที่เจ้าของวงตั้งเป้าเอาไว้นั่นก็คือ เจ้าต้องช่วยเขาหาการหางานหาเงินหาคำ บ่แม่นว่าเขาจะเป็นผู้ซัพพอร์ตให้เจ้า งานหลาย เงินเจ้าก็หลาย แล้วเจ้าบ่สามารถสร้างการสร้างงานให้เขาเท่าที่ควร เขาก็บ่เอาเจ้าอยู่คือกัน ในเมื่อเขาทุ่มเทเนาะ ปรับปรุงองค์กร จนให้เจ้าภาพเจ้าการเจ้างานยอมรับและก็จ้างงาน เขาใช้เงินมหาศาล ในเมื่อเขาใช้เงินมหาศาล เขาก็ต้องจับตาเบิ่งจับตามองสมาชิกภายในวง ว่าเจ้าเฮ็ดเวียกได้เท่าที่ควรหรือบ่ สมกับค่าแฮง สมกับค่าแรงงานที่เขาให้ไปหรือบ่ มันก็ต้องเบิ่งแบบซี้ ในเมื่อเจ้าเฮ็ดบ่ได้ดีเท่าที่ควร เขาก็ต้องบีบ เขาก็ต้องคั้น เขาก็ต้องตำหนิติชมเจ้า มันเป็นเรื่องปกติอยู่แล้ว มันเป็นเรื่องปกติ บ่มีผู้ลงทุนคนใดที่เห็นลูกน้องเฮ็ดบ่ได้ดีแล้วเซามิดอยู่ อ้าว แล้วเงินกูลงทุนไปเด้ คันภาพพจน์ของวงออกมาบ่ดี เจ้าภาพเจ้าการเจ้างานก็บ่จ้าง ลดน้อยถอยลง คันเจ้าภาพบ่จ้างหลาย ลูกน้องก็อยู่บ่ได้ เพราะฉะนั้นผู้เป็นหัวหน้าผู้ลงทุนก็จะต้องได้บีบได้คั้น เฮ็ดแนวใดจะให้วงมันไปต่อได้ เฮ็ดแนวใดจะเฮ็ดให้เจ้าภาพเจ้าการเจ้างานเบิ่งแล้ว เออ วงนี้คัก วงนี้ดี เป็นตาจ้างต่อไป อันนี้คือความเป็นจริงที่มันเกิดขึ้น บ่ว่าจะองค์กรใดๆก็คือกัน ท่านผู้ชม เอา สำหรับคลิปนี้พวกเจ้าคิดว่าจั่งใด พวกเจ้าก็คอมเมนต์แลกเปลี่ยนบทเรียนกันมา ขอเป็นกำลังใจให้ทั้งผู้ออกไปและก็ทั้งหัวหน้าวงผู้ที่ยังบริหารอยู่ก็แล้วกันเด้อ คลิปนี้ก็ถือว่าเดือดอีกคลิปหนึ่ง ท่านผู้ชม รุนแรงคักแน่ ลาท่านผู้ชมไปก่อน สบายดี